안녕하세요. 이강술 팀장입니다. 국내 자동차 판매량 중에서 상위에 포진하고 있는 차량 중에서 포터2 1톤 화물 차량이 있습니다. 이 차량은 소상공인과 개인 사업자와 개인 등 많은 분이 가지고 계신 차량입니다. 2024년 들어 포터2 차량이 디젤에서 LPG 터보 차량으로 변경되어 판매 중입니다. 포터2 LPG 차량의 장점은 정숙성과 정비 비용의 절감인데요. 단점으로는 LPG 충전소를 자주 방문해야 되는 등의 단점이 있습니다. 특히 LPG 충전이 쉽지 않은 지역이 있기에 이 부분은 단점입니다. 디젤 대비 LPG 연료를 사용하는 차량은 연비가 더 낮기에 더욱더 자주 방문을 해야 됩니다. 포터2 LPG 차량을 10여 대 출고를 진행하고 운전해본 경험으로는 전반적으로 출력은 디젤과 매우 동일하고 승차감은 매우 우수해졌고 소음 부분은 디젤 대비 많이 줄었지만 엔진 소음이 전혀 안 나는 것은 아닙니다. 1열 시트 밑에 엔진이 위치해 있기에 어느 정도 소음은 있습니다. 아마도 디젤 택배 차량이 시동을 걸어놓고 배송 중인 상태에서 차량 옆을 지나갈 시 역한 디젤 매연을 맞고 불쾌하셨던 기억이 있으실 겁니다. 포터 LPG 차량은 시동이 걸려 있어도 매연이 없기에 친환경에 유리하고 건강에도 나쁘지 않을 것입니다. 포터2 LPG 차량의 구매에서 내비게이션 옵션은 무조건 넣으세요. 내비게이션 옵션 선택 시 10.25인치 내비게이션, 폰 프로젝트, 블루링크 포함, 내비게이션 무선 업데이트 기능, 버튼 시동 스마트 키앤, 후방 모니터, 풀 오토 에어컨, 하이패스, USB 충전기 등의 기능이 포함되어 있기에 내비게이션 옵션을 선택하시면 유리합니다. 포터2 LPG 차량은 사업자께서 구매만 하여도 부가세 환급이 가능하지만 이용자 명의 리스로 이용 시 부가세 환급과 매월 리스로 경비 처리가 가능합니다. 개인의 경우에는 운용 리스로 빌려서 이용 가능합니다. 리스 이용 시 무보증금 조건에서 보증금 차량가 40%까지 입금 가능하고 보증금 납부 시 월 리스료가 인하됩니다. 리스 만기 시 이용하던 차량은 반납, 인수, 연장이 가능합니다. 리스로 이용 시 1톤 화물 차량의 즉시 출고가 가능합니다. 화물 차량 전문 리스 회사에서 미리 선구매한 차량의 진행이 가능하기에 계약과 동시 약 3, 4일 정도면 차량을 받으실 수 있습니다. 그뿐 아니라 1톤 트럭의 특장 차량도 리스로 진행 가능합니다. 내장 탑차, 냉동 탑차, 냉장 탑차, 파워게이트, 윙바디 등 다양한 차량의 리스로 진행 가능합니다. 1톤 트럭의 최강자 차량인 포터2 카고 차량과 특장 차량의 차량 구매, 운용 리스, 이용자 명의 리스로 진행 가능합니다. 더 궁금한 점 있으시면 문의 주세요. 고맙습니다.